ขอนอบน้อม ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้ในพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ สีลโชโต ขอกับคณะสงฆ์นะ ขอเจริญพรญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลาสมาธิ ฟังธรรมะนะ มื้อนี้วันที่ 24 กรกฎาคม 2569 นะ ฟังธรรมะในช่วงกิจกรรมยามค่ำนะ บรรยากาศนะ เย็นสบายเนาะ นะ บ่ฮ้อนนะ บ่หนาวนะ ฝนกะนะ ตกรินๆ นะ บ่พอสิมีน้ำมีหยังดอกนะ เห็นข่าวออก ข่าวออกนะ เขาก็เริ่มขาดน้ำนะ เขาใกล้สิตายแล้วว่าซั่นนะ ฝนบ่มี นี่ธรรมชาตินะ ก็เป็นแบบนี้ละนะ เดี๋ยวกะน้ำท่วมนะ เดี๋ยวกะแห้งแล้งนะ เดี๋ยวกะไฟไหม้ นะ อยู่โน่นนี่นั่นนะ สารพัดนะ แต่ภัยพิบัติทางธรรมชาตินะ ก็หลายนะ เนี่ย ถูกนะ คนเฮาเนี่ยมันถูกนะ เรียกว่าถูกเบียดเบียนนะ ภัยพิบัติทางธรรมชาติก็เบียดเบียน ให้ต้องคอยแก้ไขปัญหาอยู่ตลอดนะ ภัยอยู่ในตัวเอง ก็คือภัยจากกิเลสตัณหาก็เบียดเบียนเฮา เกิดมามันก็เลยยุ่งยากลำบากวุ่นวายจั่งซี้แหล้วนะ เกิดมาบ่มีหยังดีนะ พูดถึงความเกิดแล้วบ่มีหยังดี แต่คนก็พอใจอยากยินดีที่จะเกิดนะ สะออน สะออนหลาย เห็นคนเกิดบางคนมีความสุขแม่นบ่ โอ้ย นะ ไปหุ้มไปหอมนะ ได้ลูกได้หลานนะ ผู้ใดแต่งงาน ผู้ใดจะมีครอบมีครัวนี่ โอ้ย มีความสุขเนี่ย สิเห็นนะ มันสิได้เห็นหยังล่ะ เห็นครอบครัว เห็น เรียกว่าเป็นฝั่งเป็นฝา เป็นหลักเป็นฐานนะ มีลูกมีเต้าเนี่ย มันก็นะ มีความสุขนะ บ่ว่าผู้มี บ่ว่าผู้นะ เป็นพ่อเป็นแม่ เป็นญาติพี่น้องนะ มันก็มีความสุขไปตามๆ กัน เพราะมันมีความโง่ความหลงไงนะ ความโง่ความหลง บ่เห็นว่านะ ธรรมชาติของการเกิดมานี่เป็นทุกข์ มีแต่ภาระนะ มีแต่ความเหน็ดเหนื่อย มีแต่ความลำบากนะ ได้ก้อนทุกข์มาผู้ละก้อนละก้อนเนี่ยนะ แต่ก็อยากเกิดขึ้นมา อยากให้เกิดขึ้นมา บ่เห็นทุกข์ บ่คือพระพุทธเจ้าไง พระพุทธเจ้ามันเห็นทุกข์ มันบ่อยาก มันบ่ยินดีในการเกิดนะ มีลูกผู้เดียวเนี่ย มันก็ โอ้ มันก็ยังว่ามันเป็นบ่วงแล้วนะ ลาหุนว่าซั่น ตั้งชื่อให้ นี่บ่วงนะ บ่วงครอบงำนะ สัตว์โลกไว้นะ เป็นบ่วง เป็นตัวคล้องนะ บ่ให้ไปทางใดนะ มีลูกมีเต้าก็มีภาระนะ มีผัวมีเมียก็มีภาระนะ มันออกมา มันก็ทิ้ง มาเห็นแล้วนะ รู้ความจริงแล้วก็บ่กลับไปเป็นนะ บ่เอาแบบนั้นแล้วนะ บ่สนใจแล้วแบบนะ ไอ้เรื่องสังขารเป็นตัวเป็นตนนะ มันเบื่อหน่ายในสังขารนี่มันเป็นทุกข์ นี่คนนี้มีปัญญานี่นะ มองเห็นความทุกข์ได้นะ ส่วนคนใดยังบ่มีปัญญาก็มองบ่เห็นความทุกข์นะ มองบ่เห็น มันก็อยู่กับทุกข์แต่บ่เห็นทุกข์ เพิ่นว่า ผู้ใดบ่มีปัญญา บ่มีสัมมาทิฏฐิ มันยินดีในการเกิดนะ มันยินดี มันพอใจ มันออกมาบ่ได้ มันติด มันข้องนะ ด้วยเหตุสติปัญญาเฮามันหน่อยนะ สติปัญญาเฮาหน่อย มันก็ต้องนะ ติดอยู่แบบนั้นแหละนะ มันก็เป็นธรรมชาติของสัตว์โลกนะ สัตว์โลกที่ปัญญายังหน่อยอยู่ก็นะ ก็ต้องสร้างกรรมทำเวรนะ ทำดีทำชั่ว ทำบาปทำบุญนะ ก็อยู่เสพสังขารต่อไปนะ บ่ยอมนะ ละสังขาร บ่ยอมฉลาดนะ มันยังบ่มีเหตุ บ่มีปัจจัยให้ฉลาดได้นะ ก็บ่สามารถที่จะละได้นะ เรื่องนี้เป็นเรื่องที่ต้องรับผิดชอบตัวเองนะ ต้องรับผิดชอบตัวเองนะ บ่ว่าเพิ่น บ่ว่าเฮานะ เฮารับผิดชอบตัวเอง เพิ่นก็รับผิดชอบตัวเองนะ ต่างคนก็ต่างรับผิดชอบตัวเองนะ บ่มีผู้ใดมารับผิดชอบกันได้นะ เกิดมา นะ ขึ้นชื่อว่าสัตว์โลกแล้วต้องเป็นไปตามการกระทำของตน เนี่ย คำสอนพุทธเจ้าเนี่ย พุทธสอนเนี่ยว่า ทุกคนนี่เกิดมา นะ อย่าไปคิดว่าคนนั้นจะมาดลบันดาลประทานพรให้เฮา นะ คนนั้น คนนี้ พระพุทธรูป พระพุทธเจ้า พระเจ้าทั้งหลาย จะมาดลบันดาลประทานพรให้เฮา นะ บ่มีทาง นะ บ่มีทางสิมีผู้ใดมาดลบันดาลประทานพรให้เฮาได้ ให้เฮาได้อยู่เป็นสุขสนุกสุขสำบายได้ดอก นะ นอกจากกรรมของเฮาเอง การกระทำของเฮาเอง พระพุทธเจ้าเพิ่นถึงสอนเนี่ย ในเรื่องของกรรมเว้ย นะ สัตว์โลกอะ นะ มีชีวิตอยู่เป็นไปตามกรรม นะ บ่แม่นมีชีวิตอยู่เพราะคำสั่งคนนั้นคนนี้ นะ คำสาปของผู้นั้นผู้นี้ อยู่โดยพรอันประเสริฐของคนนั้นคนนี้ ไผสิให้พรเฮาส่ำดีส่ำใดก็ตาม นะ มันก็บ่มีผล นะ ถ้าตัวตนของเฮาบ่ลงมือทำ นะ บ่ยอมปฏิบัติ บ่ยอมทำ นะ พรนั้นก็บ่มีผลหยังดอก พ่อแม่บอก อ้าว ให้เจ้าจงเป็นคนดี ให้ร่ำให้รวย ให้ประสบความสำเร็จเด้อ ให้สมหวังเด้อ พรจากปากพ่อปากแม่ มันก็ดีอยู่ มันเป็นพลัง เป็นกำลังใจให้ลูกให้เต้า แต่สุดท้ายคันเฮาบ่ลงมือ บ่ลงมือทำ บ่ลงมือปฏิบัติ นะ มันก็บ่มีผลน่ะ นะ มานอนถ้ารับแต่พรอยู่ นะ มันก็บ่มีทางที่จะเป็นไปได้ นะ มี นะ คำอวยพรมันก็เป็นแค่พลัง นะ เป็นการเติมเพิ่มพลังให้ซื่อ นะ เป็นพลังจิตพลังใจซื่อ นะ ส่วนผลจะได้รับ นะ ต้องมาจากการกระทำของเฮา นะ เป็นเรื่องของกรรมไง นะ เป็นเรื่องของกรรม นะ อยากได้ดีก็ต้องทำกรรมดี นะ อยากได้ความชั่วก็ต้องไปทำบาปทำกรรม นะ ผลของการกระทำเนี่ย มันสำคัญ เนี่ย เรื่องคำสอนของพุทธเจ้า นะ เน้น นะ เน้นเรื่องของกรรม นะ เน้นเรื่องของกรรมก่อน นะ สัตว์โลกเนี่ย นั่นทำ นะ ให้ทำกรรมดีไว้ ให้ละกรรมชั่ว เน้นเรื่องของกรรมก่อน นะ คันยังบ่ฉลาดพอ ต้องพยายาม นะ กระทำสิ่งที่มันดีๆ ไว้ สิ่งที่เป็นกุศล นะ ให้ต่อ นะ ขันธ์ที่มันมีอยู่นี่ นะ เมื่อเฮายังบ่ฉลาดพอ ถ้าเฮาฉลาดเพียงพอที่จะทำให้ตัวเองพ้นจากกรรมบัดนี้ นะ คันมีความฉลาดเพียงพอที่จะเฮ็ดให้ตัวเองพ้นจากกรรม นะ ทำจั่งใดก็บ่เป็นกรรม เฮ็ดจั่งใดก็บ่ นะ ก็บ่เป็นกรรมอะ อันนี้คือมีความฉลาดพอ แม่นบ่ มา คันเฮามีความฉลาดพอ เฮาเฮ็ดได้ นะ มันก็บ่เป็นกรรมทีนี้ นะ ผู้นั้นจะต้องได้ปัญญาก่อน นะ มีปัญญาก่อน ถึงจะฉลาดพอ ปัญญาในที่นี้ก็ต้องรู้ในสัจธรรมความจริง แม่นบ่ รู้แจ้งในสัจธรรมความจริง อริยสัจสี่นะ นะ คนเฮานี่นะ คันบ่รู้แจ้งเนี่ย นะ บ่รู้แจ้ง แม่นว่า นะ บ่ทำให้ตัวเองรู้แจ้งนะ มันก็ยังหลง หลงนี่ก็ยังทุกข์อยู่นะ นะ ในอริยสัจเพิ่นถึงบอกว่า หนึ่ง ทุกข์ ให้เฮากำหนดดู ให้เฮากำหนดดู ให้เฮาดูทุกข์อะ ให้เห็นได้ว่าเป็นทุกข์ นะ สอง นะ สมุทัย สาเหตุที่มันเฮ็ดให้เป็นทุกข์ หรือกิเลสนั่นแหละ นะ ให้เฮาละ นะ หรือความโง่ก็ได้ อวิชชาก็ได้ เรียกว่าสมุทัย สมุทัย ความโง่ อวิชชา กิเลส ความบ่รู้ เนี่ย ให้เฮาละ ให้เฮาละกิเลส ให้เฮาละความโง่ นะ นะ พยายามละ สาม นะ นิโรธ นะ นิโรธ หรือนิพพานนั่นแหละ นะ เฮ็ดให้แจ้งนะ นะ เฮ็ดให้แจ้งถึงนิโรธ ให้มันถึงนิโรธ ให้มันรู้ถึงนิโรธ นะ ถ้าบ่แจ้งอยู่ นะ มันก็ยัง นะ ยังบ่จบเว้ย นะ ยังบ่จบ นั่นต้องเฮ็ดให้แจ้ง นะ เมื่อมันเฮ็ดยังบ่แจ้งอยู่ มันก็ต้องเดินมรรค นะ มันจะต้องเดินมรรค เห็นบ่ มันยังบ่จบนะ เฮ็ดแล้วมันยังบ่จบ มันก็ต้องมีการเดินมรรค ก็คือมรรคก็เลยเป็นข้อ นะ ข้อปฏิบัติ เพื่อเฮ็ดนิโรธหรือนิพพานนี่ให้มันแจ้ง นะ ให้มันสิ้นสุด ยุติ ให้มันจบอะ นะ คันเฮาบ่เข้าใจ มันก็เฮ็ดบ่ได้อีกนะ นะ คันเฮาบ่เข้าใจ บ่เข้าใจเรื่องอริยสัจ นะ บ่เข้าใจ บ่เข้าถึงสัจธรรม บ่เห็นความเป็นจริงอะ นะ บ่เข้าใจก็คือบ่เห็น ความจริงที่มันปรากฏอยู่ข้างหน้าเนี่ยนะ ความจริงที่ปรากฏอยู่ข้างหน้า ถ้าคนเฮาบ่รู้จัก มันก็ปฏิบัติไปตามคำสอนพุทธเจ้าบ่ได้ แม้แต่มาบวชเป็นพระอย่างพระเทวทัตเนี่ย เห็นบ่ ปฏิบัติตามคำสอนพระพุทธเจ้าบ่ได้เนี่ยนะ ถึงจะเข้ามาบวชนะ มาใส่รูปแบบนักบวชเนี่ย เฮาก็เป็นนักบวชหมดนะ อยู่ในวัดเนี่ยนะ บ่ว่าพระ บ่ว่าชี บ่ว่าอุบาสก อุบาสิกา ถือว่าเป็นนักบวช เป็นผู้ปฏิบัติธรรมเนาะ เปลี่ยนจากเป็นฆราวาสญาติโยมทั่วๆ ไปนะ เฮาเข้ามา เฮาต้องพยายามสำเหนียกตัวเองว่าเฮามาอยู่วัดเนาะ เป้าหมายของเฮาคือต้องมาปฏิบัติธรรม บ่แม่นมากินข้าวซื่อเด้ บ่แม่นว่า โอ้ย มันหาอยู่หากินบ่ได้นะ ทุกข์ยากลำบาก เลยมาอยู่วัด มันมีข้าวกิน อันนั้นมันเหมือนหมาเหมือนแมว เห็นบ่ หมาแมวน่ะ มันบ่มีบ่อนกินข้าว มันก็เข้ามาวัดคือกันเด้นะ มันบ่ได้มาศึกษาธรรมะไง หมากับแมว บางทีเขาก็มันมาปล่อย บางทีมันก็พากันมาเองจั่งซี้ บางคนน่ะ ญาติพี่น้องเบื่อหน่ายละอาย พ่อแม่ตายหนีหนีจาก บ่มีหมู่มีเพื่อน บ่มีมิตรมีสหาย บ่มีเจ้ามีนาย บ่มีคนดูแลเลี้ยงดูนะ ญาติพี่น้องบ่มีนะ เขาก็ไล่เฮาเข้าวัด แม่นบ่ เขาละอาย เขาเบื่อหน่ายบางทีอะ ไป ขี้คร้านบัดนี้หนีไปอยู่วัดพุ้น อย่ามาอยู่บ้าน อิหยังซี้ บางคนก็มีผัวมีเมียอยู่นี่ก็ไล่มา ผัวไล่เมีย ไล่เข้าวัด เมียไล่ผัวเข้าวัด คันเจ้า เมียนี่จ่มดุ ผัวก็เลยไล่หนีมาอยู่วัด เห็นอยู่บ่ ไปว่าซั่น จ่มดุ ว่าจะไปอยู่วัดพุ้น มักจ่มบัดนี้ว่าซั่น ไป ไป หนีไปอยู่วัดพุ้น อย่ามาอยู่บ้าน แม่นบ่ ผัวขี้เมา ขี้เหล้า โอ้ย บ่เฮ็ดการเฮ็ดงานนะ ซั่วบัดนี้ไป ไปหาอยู่วัดพุ้น คันขี้คร้านบัดนี้ว่าซั่น ไล่ฆ่าเข้าวัดเบิดนะ บางคนก็มา เพราะว่าถูกนะ ถูกไล่หนีมานี่นะ บ่ได้มาเพราะว่านะ มาปฏิบัติธรรมนี่ มาอยู่วัดนะ ก็สิพาพอได้กินข้าวซื่อได้บัดนี้นะ บ่มีเจตนา บ่มีความตั้งใจ ความตั้งใจที่จะมาวัดเพื่อปฏิบัติธรรมบ่มีไง อย่างเฮาเข้ามาบางคนมันบ่มีเจตนามาแต่ตอนแรกแม่นบ่ บางคนก็มาตาม อย่างอาตมานี่ก็มาตามนะ รูปแบบประเพณีซื่อ ตัดปัญหา โยมแม่ โยมยายจ่มดุว่าบ่บวช ก็เลยบวชก็บวชจั่งซี้ บ่ได้มีศรัทธามาปฏิบัติธรรมดอกนะ บ่รู้จักว่าปฏิบัติธรรมคืออิหยังไง บ่ได้ตั้งใจมาปฏิบัติธรรมนะ เนี่ย นะ มันหลายคนนะ คนส่วนมากเข้ามาเกี่ยวกับวัดเนี่ย บ่ได้ตั้งใจมาปฏิบัติธรรม แม้แต่คนมาทำบุญก็นะ บ่ได้ตั้งใจที่จะมาปฏิบัติเพื่อให้มันถึงธรรมไงนะ ให้มันถึงธรรม ให้มันเป็นธรรมอะนะ บ่ได้ตั้งใจมาแบบนั้น มาอยู่มันบางทีมันก็ชอบแบบนี้ซื่อนะ ชอบรูปแบบว่าเป็นพระเป็นชีเป็นอุบาสกอุบาสิกาแบบนี้ ชอบสวดมนต์ทำวัตรอะหยังแบบนี้ ชอบสังคมแบบนี้ อันอยู่แล้วมันสบายดีนะ มันบ่ต้องเฮ็ดการเฮ็ดงานอิหยังหลายนะ มันอยู่แล้วมัน โอ้ มันมีความสุขดี บ่ต้องไปดิ้นรน บ่ต้องไปแย่งเหยื่อกับคน บ่ต้องไปทำงานพุ้นนะ บ่ต้องไปหาทำงาน ข้าวก็มีกินนะ มีอยู่อย่างแบบนี้ คือมันมีเจตนานะ คนละอย่างกับ ที่นี่ความตั้งใจในการที่จะปฏิบัติมันก็น้อย ความสนใจอะนะ อาตมาเป็นคือกันแหละนะ อาตมาบ่ค่อยสนใจในการปฏิบัติ เข้ามาบวช จั่งว่ามันนานเข้าใจอะนะ มันนานเข้าใจ ก็เพราะว่าเฮาบ่มีความสนใจไงนะ ก็ฟังอยู่นะ ฟังเทศน์ สวดมนต์ทำวัตรก็เฮ็ดอยู่ แต่ว่ามันก็เฮ็ดไปตาม เหมือนถูกบังคับไงนะ เฮ็ดไปตามชุมชนหรือสังคมอะ มาอยู่แบบนี้ก็ เพิ่นเฮ็ดแบบนี้ คันบ่เฮ็ดหยังก็ย้านหมู่เว้าให้นะ ย้านหมู่เพิ่นติ ย้านหมู่เพิ่นว่า แล้วนี่มาอยู่นำเพิ่นแล้ว ที่ก็เกรงใจเพิ่นนั่นแหละนะ เกรงใจเพิ่น ย้านเพิ่น ได้มาอยู่แล้วนะ ก็เลยจำใจต้องมาเฮ็ดจั่งซี้นะ มาเฮ็ด ตอนมาอยู่ใหม่ๆ ก็เลยอยู่บ่ได้ไงนะ บวชอยู่ใหม่ๆ นี่อยู่ได้เดือนสองเดือนก็เลยหนี เพราะว่าหยัง เพราะว่าเฮาเฮ็ดบ่ได้ เฮาก็เลยบ่อยู่นะ เฮาคิดว่ามันบ่แม่น เฮาบ่สามารถที่จะเฮ็ดแบบนี้ได้นะ เดี๋ยวมาอยู่ มันก็เป็นทุกข์ซื่อๆ เฮาก็เลยนะ อาตมาก็เลยบ่อยู่ อาตมาก็เลยนะ ย้ายวัดหนี นะ หนีไปอยู่ทางอื่นเป็นปี 2 ปีพุ้นนะ นะ บ่ได้อยู่นะ บวชเข้ามาก็บ่ได้อยู่ตั้งแต่ตอนแรกเนาะ นะ มาบวชอยู่นี่ก็จริงอยู่นะ ก็อยู่ได้แค่บ่กี่เดือนนะ ก็หนีไปนะ เพราะว่านะ เฮาบ่ฮู้จักการปฏิบัติธรรมไงนะ เฮาบ่มีเจตนาแบบนั้นนะ เฮาเป็นพระ เฮาก็ไปได้มาเป็นวิปัสสนา มาขี้เฮือน ก็จั่งหลวงพ่อเพิ่นเทศน์นะ นะ ก็ไปเรื่อยๆ ตรงนั้นตรงนี้ วัดนั้นวัดนี้ หาสืบไปเรื่อยๆ เห็นบ่ นะ บ่รู้ละ สุดท้ายมันก็โง่ขึ้นมา มีเหตุมีปัจจัย อาตมาต้องวนกลับขึ้นมานะ เฮาบ่มีปัญญา เฮาก็ แต่ว่าเฮาก็ยัง ยังไงล่ะ นะ ยังสนใจอยู่นะ มันสิบ่ได้มีศรัทธาอิหยังหลายที่จะปฏิบัติเพื่อความพ้นทุกข์ แต่ก็ยังสนใจอยู่ สนใจแบบใด สนใจในรูปแบบพจน์วัตรหรืออิหยังต่างๆ แบบนี้แหละนะ สนใจที่ว่า ไอ้อิหยังมันที่ก็มีหลายเหตุปัจจัยอะนะ เฮาก็ฟังธรรมะครูบาอาจารย์รูปนั้นรูปนี้หลายๆ รูป แต่มันก็ยังบ่เข้าใจ พอเฮามาฟังนะ ฟังไปฟังมา ฟังหลวงพ่อเทศน์โดนหลายปีเข้า มันก็เริ่มเข้าใจ มันก็เลยให้ความสนใจไงนะ เฮาเริ่มฟังเข้าใจอะ เฮาก็เลยให้ความสนใจ มันก็เลยตกลงใจว่า ลองอยู่นะ ลองอยู่ศึกษาเบิ่ง ลองอยู่ไปเบิ่ง อย่างนี้นะ อยู่เบิ่งว่ามันสิเป็นจั่งใด แล้วมันใช้เวลาจริงๆ นะ คนที่มีศรัทธาหน่อย คนที่มีปัญญาหน่อย แบบอาตมาเนี่ยต้องใช้เวลานะ บ่แม่นว่า โอ้ย เข้ามาแล้วมันเข้าใจโลดเด้นะ เฮาเห็นคนเข้ามา เฮาถึงให้โอกาสคนไงนะ คนเข้ามานี่ มาอยู่ในวัดเนี่ย บางทีเฮามองถึงตัวเฮาเองนี่นะ ว่าบางทีคนเฮานี่ เมื่อมันยังบ่ฉลาด มันก็ยังเหมือนหมาขี้เฮือนนั่นแหละ มันก็ยังพะโวเพเว ก็ยังอิหยังหลายๆ อย่าง แต่มันก็อยากจะฉลาดทุกคนนั่นแหละนะ ผู้ใดก็บ่อยากเป็นทุกข์ดอก ผู้ใดก็อยากฮู้จักนะ อยากฮู้จักทางที่มันจะพ้นจากทุกข์นะ แต่ปัญหาคือมันยังบ่เห็นทุกข์เลย มันยังบ่เข้าใจ มันยังบ่เห็นนะ มันก็เลยกลายเป็นว่า สิปฏิบัติจั่งใด ปฏิบัติธรรมนะ บางคนก็ยังบ่รู้ว่าจะปฏิบัติจั่งใด เห็นบ่ เนี่ย มันก็บ่รู้ แล้วก็มันก็บ่ได้คิดอยากจะปฏิบัติด้วยซ้ำไปบางทีอะนะ ถึงบอกว่าเฮาบางคนยังบ่คิดถึงแม้ถึงเรื่องการปฏิบัติดอก ถึงมาอยู่วัดนำครูบาอาจารย์ก็จริงอยู่นะ มันก็มีคนแบบนี้นะ มีหลาย มีหลายคน หรือบางคนอาจจะมาอยู่ อยู่ไปอยู่มา อาจจะเป็นแบบพระเทวทัตก็ได้ คือมาอยู่ก็มาอยู่ไปแบบบ่ได้ปฏิบัติจนตายอะ บางทีไปตกนรกก็มีนะ บางคนก็อยู่ไปอยู่ไป มันก็อาจจะได้ปฏิบัตินะ เหตุปัจจัยมันถึงเวลาของมันนะ แต่มันก็มาอยู่ได้ไงนะ มาอยู่ได้นะ มาอยู่ มันก็ให้โอกาส ครูบาอาจารย์ก็ให้โอกาส เพราะว่าเฮาว่าเพิ่นนะ ขอให้เป็นคนดี ให้มีพื้นฐานที่มันบ่เบียดเบียนกันนะ เป็นคนดีบ้าง เฮ็ดอิหยังที่มันดีๆ ทำตัวดีๆ อะนะ มันก็บ่มีปัญหาหยังนะ เดี๋ยวค่อยศึกษาไป เดี๋ยวมันก็ค่อยเข้าใจไปเรื่อยๆ นะ เรื่องของธรรมนะ บ่แม่นว่าสิเข้าใจได้ภายในมื้อหนึ่งสองมื้อ มันมีหน่อยคนนะ แต่บางคนเขามานะ เขามาฟังเทื่อเดียวเขาเข้าใจ เพราะว่าบางคนเขามีอินทรีย์ เขาอบรมตนเองมาหลายนะ เขาได้ยินได้ฟัง เขาเปิดทีเดียวมันก็ เขาเปิดฟังทีเดียวเนี่ย เขาสามารถที่จะพิจารณาตามได้ เพราะว่าบางคนเขาฟังครูบาอาจารย์มาหลายแล้ว เขาไปปฏิบัติมาหลายทีหลายบ่อนนะ บางคนถึงมาปลงใจนะ กับหลวงพ่อก็มี มาอยู่นำแบบนะ มาปักตั้งหลักปักฐาน มาอยู่แบบปฏิบัตินะ มาอยู่เป็นประจำนะ บางทีเขาก็เป็นฝากตัวเป็นลูกศิษย์ลูกหาแบบนี้นะ บางคนก็เฮ็ดแบบนั้น โดยเหตุที่เขาเข้าใจแล้วนะ แต่ก่อนเขาก็แสวงหาครูบาอาจารย์ด้วยกันนะ แต่ก่อนอาตมาก็จะบอกว่าแสวงหาครูบาอาจารย์บ่ ก็บ่ เพราะว่าบ่ได้คิดว่าเจ้าของจะบวชมาเพื่อพ้นทุกข์ไง ก็เลยบ่แสวงหา บ่เป็นนักแสวงหา แต่มันมาอยู่ อยู่ไปอยู่มา มันเข้าใจก็เลยว่า อ๋อ ธรรมะนี่มันเป็นเรื่องที่มันทุกคนนะ ทุกคนมันสามารถที่จะเข้าใจได้ มันตามเหตุปัจจัยที่มันมีนะ เฮาฟัง เฮาพิจารณา เฮาน้อมใจ เฮาเข้าหามันนะ เรียนรู้ไป ศึกษาไป อ๋อ มันก็บ่ได้มีอิหยังไกล บ่ได้มีอิหยังยาก ก็เป็นเรื่อง บ่ได้แม่นเรื่องที่แบบ แต่ก่อนนี่เฮาคิดว่าการปฏิบัติธรรมมันอาจจะเป็นเรื่องที่มันเป็นเรื่องที่ยาก เป็นเรื่องความขลังศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์ หรือดลบันดาลอิหยังแบบนี้นะ เป็นเรื่องขลังๆ เรื่องแปลก เรื่องอย่างที่มันแบบเหนือมนุษย์นะ เหนือคนเฮาธรรมดาเนี่ย เหนือคนกิเลสหนาๆธรรมดา คือจั่งอาตมานี่ อาตมาคิดว่า โอ้ย กิเลสหนาๆคือเฮานี่มันปฏิบัติธรรมบ่ได้นะ แต่ก่อนเนาะ คิดแบบนั้นไง นะ เฮามันกิเลสหนา ปฏิบัติธรรมบ่ได้ดอกนะ สิมาปฏิบัติธรรมนะ เป็นไปบ่ได้ เนี่ย มันคิดแบบนั้นไงแต่ก่อนนะ เพราะว่าบ่เข้าใจนั่นเอง พอมาเข้าใจแล้ว เอ้า มันก็ธรรมะ มันก็ไว้ให้คนกิเลสหนาๆนี่แหละมาปฏิบัตินะ มันบ่ได้แม่นว่าให้คนเบิดกิเลสได้มาปฏิบัตินะ ผู้ใดบ่มีกิเลสแล้ว มันบ่จำเป็นต้องมาปฏิบัติธรรมนะ เบิดกิเลสแล้ว มันบ่ต้องมาปฏิบัติดอกนะ ไว้ให้ผู้กิเลสหนาๆคือจั่งเฮานี่ปฏิบัตินะ มันถูกต้องแล้วนะ เฮากิเลสหนามาปฏิบัติธรรมนี่ถูกต้องแล้ว คันซั้นเฮาสิอยู่แบบทุกข์ๆนะ คันเฮาบ่มาปฏิบัติธรรม ไอ้กิเลสหนาๆคืออาตมานี่นะ มันก็สิอยู่แบบทุกข์ๆนะ มันสิอยู่แบบวุ่นวาย อยู่แบบสับสน อยู่เป็นหมาขี้เหื่อนน่ะ เพราะว่ากิเลสมันหนาไง มันบ่อยู่ อยู่ซื่อๆบ่เป็นดอก ไอ้กิเลสหนาๆนี่นะ มันได้ชวนให้หาแต่เรื่องนะ เดี๋ยวก็จั่งซั้น เดี๋ยวก็จั่งซี้ เดี๋ยวสิจัดการคนนั้น เดี๋ยวจัดการคนนี้ โดยทิฏฐิ โดยมานะของตัวเองนี่ ที่มันนะ มันหลาย ตัวตนตัวกูมันหลาย นั่นบ่ มันก็ไว้ให้เฮานี่ล่ะ คนกิเลสหนาๆนี่ล่ะปฏิบัตินะ ก็เลยว่า โอ้ เนี่ย มันบ่ได้เป็นเรื่อง บ่ได้เป็นเรื่องที่มันสำหรับคนวิเศษ มันสำหรับคนที่แบบมี เรียกว่ามีบุญ มีบารมี อิหยังก็แล้วแต่เขาสิว่ากันไป บางคนก็ว่าคนต้องมีบุญบารมีเท่านั้นนะ จั่งสิปฏิบัติได้ บางคนก็ว่าคนต้องมาบวชเท่านั้นจั่งสิปฏิบัติได้นะ ต้องมาเฮ็ดแบบนั้นแบบนี้จั่งสิปฏิบัติธรรมได้ บ่แม่นนะ มันปฏิบัติได้เบิดนะ นอนป่วยยังก็ปฏิบัติได้ ปฏิบัติธรรมนะ นั่งสมาธิบ่ได้ก็นอนเอา ก็ยังปฏิบัติได้ แม่นบ่ซั่นนะ เดินจงกรมบ่ได้ก็บ่เป็นหยัง สิอยู่ในรูปแบบใดก็ได้ สินอนปฏิบัติตลอดก็ได้ นอนติดเตียงอยู่ก็ปฏิบัติธรรมได้ไงนะ นอนอยู่ก็ยังเฮ็ดสมาธิได้เลยนะ ลองไปเฮ็ดเบิ่งบ่เชื่อนะ เฮานอนนี่ก็เป็นสมาธิได้นะ นอนนี่บ่ต้องนั่งก็ได้ บ่ต้องยืน บ่ต้องเดินอิหยังก็ได้นะ ฝึกสติ ฝึกสมาธิเนี่ย บ่ได้เกี่ยวกับอิริยาบถอิหยังเลย บ่ได้เกี่ยวกับอิริยาบถนะ บางทีเฮานอนๆอยู่นี่นะ ฟังหลวงพ่อเพิ่นเว้าเรื่องสมาธิเนี่ย อาตมาเคยนอนๆอยู่ นอนอยู่ซื่อนี่นะ จิตมันเป็นสมาธินี่ มันก็โต มันก็ลอยขึ้น ลอยทะลุ ลอยทะลุกุฏิออกไปพุ้นข้างนอกพุ้น โอ้ เฮาลอยออกมาฮอดหยังพี้ว่าซั่น ลอยกลับคืนมา เนี่ย เฮามาฟังครับ มาฟังเรื่องสมาธิ เฮาสิฮู้เลยว่านี่คือมันเกิดจากสมาธินะ มาฟังที่มันนะ เว้าเรื่องสมาธิ คือมันเป็นเองอะนะ มันเป็นเอง มันเกิดขึ้นกับตัวเฮา แต่บางทีเฮาบ่เคยศึกษา เฮาก็บ่รู้ว่า นี่ โอ้ อาการนี้มันคือเรียกว่าสมาธิอิหยังแบบนี้นะ นอนๆอยู่นี่มันก็เป็นนะ เฮานอน ต้องนอน นอนตื่นแล้วก็นอน นอนเบิ่งหยังสักอย่างอะ คือเพ่งหยังสักอย่างก็ได้นะ เพ่งลมหายใจ เพ่งหยัง เพ่งกายนี่ กายที่มันนอนอยู่ ดู นอนดูมันซื่อๆนี่ บางทีมันก็เป็นเองนะ สมาธิ แล้วมันอยู่ที่เหตุปัจจัยอย่างนี้นะ แต่บางคนนี่ บางทีมันเพ่งแทบตาย มันก็บ่เป็นนะ สมาธินี่มันสิขึ้นอยู่กับความนะ บางทีคันผู้ใดเฮ็ดดู มันก็จะขึ้นอยู่กับความชำนาญ แต่บางเฮาบ่ได้เฮ็ดดูเนี่ย มันก็เหตุปัจจัยมันเฮ็ดให้มันเป็นนะ เพ่งมาก มันก็อาจจะเป็นได้ บางทีเพ่งใดมันก็บ่เป็นก็มีนะ มันก็แล้วแต่นะ ผู้ใด แต่ว่าอาตมามันเคยเป็นไง อาตมาบ่ได้ตั้งใจเพ่งดอก แล้วนอนตื่นขึ้นมาก็มาเบิ่งนะ เอ้า มานอนอยู่นี่ เรียกว่าพิจารณาธรรมนะ นอน เฮาก็นอน กายมันก็นอนอยู่นี่นะ มันก็เพ่ง เพ่งเบิ่งนะ มันก็ลอยออกไปเท่านี้ กายมันก็ลอย ลอยทะลุพุ้นขึ้นไปถึงนะ หลังคาลอดซอดออกไปพุ้นนะ โอ้ มันคือลอยขึ้นมาสูงเดียวนะ คือบ่ได้ตื่นเต้น เพราะว่ามันฮู้แล้วไง เฮาศึกษามาแล้ว เฮารู้ว่านี่อาการแบบนี้คือสมาธินะ นะ มันก็ลอยออกไปนะ ฟังหลวงพ่อเพิ่นเทศน์เรื่องสมาธิ มันจะมีหยังแปลกๆดอก แต่บูๆ บาบๆ มันเป็นอยู่เรื่อยๆดอกนะ คันเฮาฝึก คันเฮามานั่งฟัง ที่มานั่งฟังเทศน์ มันก็บูบาบๆได้แล้วนะ เพราะว่ามันจิตมันลง มันก็บูบาบธรรมดานะ นะ เป็นเรื่องปกตินะ อันเรื่องอันนี้นะ คนใดที่นั่นมันก็เฮ็ดได้ มันก็เฮ็ดเป็นอยู่เรื่อยๆ นะ คันเฮาจิตเฮาเป็นสมาธิเป็นได้ มันก็มีเห็นให้เห็นนะ นะ เรื่องสมาธิก็เลยบ่แม่นเรื่องที่มันอิหยังล่ะ ขังนะ บ่แม่นเรื่องอิหยังที่มันเฮ็ดให้เฮารู้สึกว่ามันน่าตื่นเต้นอิหยังนะ นะ บ่แม่นเรื่องที่น่าตื่นเต้น แต่เรื่องที่มันน่าตื่นเต้นนี่มันคือเรื่องของความฉลาดที่เฮาควบคุมจิตเนี่ยนะ มันเรื่องที่แบบเฮ็ดได้ยาก แบบในเวลาเห็นนะ จะควบคุมมันให้จิตมันสงบอะ มันเฮ็ดยากนะ มันเฮ็ดยากมากนะ โดยกำลังบางทีเฮาสมาธิหรือสติเฮามันแบบนะ มันบ่ เรียกว่าอินทรีย์เฮามันบ่แก่นะ มันก็เลยแบบ มันคือจั่งเฮาเฮ็ดสมาธิได้แน่บ่ได้แน่นะ ด้วยเหตุที่อินทรีย์มันบ่แก่ โดยกิเลสมันหนา ว่าง่ายๆ มันก็คุมบ่อยากอยู่ แม่นบ่ เวลากิเลสมันเกิดอะ แล้วมันคุมกิเลสบ่อยู่อะ อันนี้เนี่ยมันยากนะ การที่จะละความโง่เนี่ยมันยากกว่า ในเวลาเจอผัสสะ เจอสิ่งกระทบเนี่ย มันโง่กับผัสสะ แต่เฮาอยากจะจัดการน่ะ ให้ผัสสะเนี่ยมันบ่โง่น่ะ มันเฮ็ดได้ยาก ในกำลัง เรียกว่ากำลังของอินทรีย์ของเฮามันหน่อยอะ สติ สมาธิ ปัญญาเฮามันยังบ่เพียงพอนะ ต่อการที่จะเอาชนะผัสสะได้นะ เพราะผัสสะบางผัสสะ สื่อบางสื่อ หรือสิ่งกระทบบางอย่างน่ะ มันรุนแรงนะ มันมีผลต่อจิตวิญญาณเฮาหลายอะนะ มันมีผลหลายนะ มันก็เลยเกิดการนะ เกิดความรู้สึกนะ ถูกใจ บ่ถูกใจ อิหยังแบบนี้นะ ต่อต้าน หรืออิหยังต่างๆ นะ หรือดึงเข้ามาอิหยัง เสพ พอใจ บ่พอใจ อิหยัง อันนี้มันเห็นนะ มันควบคุมให้มันวางเฉยบ่ได้อะนะ ให้มันแบบบ่ต้องมีเรื่องในอยู่บ่จั่งซี้นะ แต่มันเฮ็ดยากไงนะ การบอกให้ตัวเองบ่ต้องมีเรื่องกับสิ่งที่มันปรากฏนี่ มันเฮ็ดยากนะ พอบอกได้มันก็บอกแต่ตอน มันก็ได้แต่ตอนบอกไง พอเซาบอก มันก็ตั้งข้อหา มันก็หาเรื่องเนี่ย มันมักหาเรื่องไง ไอ้ความโง่นี่มันมักหาเรื่อง มันมักสร้างตัวตนขึ้นมา แม่นบ่ มันหลงอ่ะ มันมักหลง มันมักโง่อะ เขาเรียกว่ากิเลสมันหนา มันก็เลยโง่บ่เลิกนะ เที่ยวโง่อยู่นั่นแหละ โง่บ่จักเลิก บอกว่าอย่าหาเรื่องได้บ่ บ่ กูสิหาเรื่อง คันตอนบอกมันก็เหมือนมันสิเชื่อเด้ อย่าหาเรื่อง ว่าซั่น เซาหาเรื่อง ครับ ว่าซั่นพุ้นนะ คันเป็นภาษา ครับ อยู่หั่นแหล้ว บ่ทันโดนเอาอีกละ หาเรื่องอีกละ แม่นบ่ เจอสื่อ เจอสิ่งกระทบนะ คือมันหลงอะนะ มันหลงขันธ์ หลงสังขารเนี่ย เฮาปฏิบัติอะ มันยากนะ แล้วมันยากตรงนี้นะ มันยากมากนะ ที่จะแก้ปัญหานะ เรื่องของกิเลสเนี่ย มันก็เลยนะ ต้องใช้เวลานะ ใช้เวลา ขนาดเฮาบวชเป็นพระนะ อยู่มาโดนนะ พยายามฝึกมาโดน บัดนี้มันก็ยังยาก ก็ยังดูว่ามันเป็นเรื่องที่ยากที่จะละให้มันหมด แต่มันก็สมควรกับเฮา คนที่กิเลสหนาไง คนที่จะเฮ็ดนะ กิเลสมันหนานี่ก็ควรที่สิเฮ็ดนั่นแหละ นั่นก็ถูกแล้วล่ะ บ่แม่นว่า โอ้ย เบิดกิเลสแล้ว บ่ต้องเฮ็ด ก็บ่ได้เฮ็ดหยังแล้ว ก็สบายแล้วนะ คันมันเบิดนะ มันก็ดีอยู่แล้วนะ มันบ่ยอมเบิดนี่ ก็ได้ยอมรับไงว่า เฮามันกิเลสหนานะ ยอมนะ ละจั่งใดก็บ่เบิดจักเทื่อ ละจั่งใดก็บ่ยอมเบิดนะ บ่ยอมหนีนะ ต้องฝึกมากๆ นะ นะ ฝึกมากนะ ต้องพยายามนะ มีสติให้รู้ทันนะ บางทีมันก็รู้ทัน บางทีมันก็บ่รู้ทัน บางทีถึงจะรู้ทัน แต่มันก็ควบคุมมันบ่ได้ เรียกว่ามันควบคุมบ่ได้ บ่อยากเป็นแบบนี้ มันก็เป็นแบบนี้ อันว่าซั่นนะ นะ คือคนรู้จักว่า นะ คันซื้อเลขนี่ โอ้ มันสิบ่ถืกเด้นี่ มันสิเสียเงินซื่อๆ นี่ มันอดบ่ไหวว่าซั่นนี่ ว่าสิบ่ซื้อแล้วนะ งวดนั้นมันเสียหลายแล้ว งวดนี้ว่าสิเซาซื้อแล้วว่าซั่น ใกล้มื้อมันสิออกก็เด้ว่าซั่น อีกบ่โดนนี่ว่าซั่น แฮ่งมาฝันอีกว่าซั่นนี่ โอ้ย อดบ่ได้แล้วว่าซั่นนี่ บางคนบอกนะ ใกล้ฮอดมื้อมันแล้ว ฝันว่าพ้อเจ้าของยังไปเก็งต่ออีก มันสิถืกบ่เนาะ ตัวนี้แม่นบ่เนาะ กูสิลงทุนอยู่เนาะ กูสิบ่ตายบ่หลาบจักเทื่อ แม่นบ่ ลักษณะเดียวกันนะ ไอ้กิเลสนี่คือกันนะ นึกว่าสิละได้แล้ว ก็ยังคืนมาอีกอยู่ เนี่ย ฟื้นคืนชีพเอาขึ้นมาอีก โอ้ นึกว่ามันสิจบแล้ว บ่ยอมจบไง นี่กิเลสหนา ปัญญามัน มันสู้บ่ไหว ปัญญามันหน่อยนะ ก็เลยต้องภาวนาไปเรื่อยๆ มันก็เลยต้องปฏิบัติอยู่เรื่อยๆ แล้วหนีจากการปฏิบัติบ่ได้ นั่นก็ต้องอาศัยสื่อในการกระตุ้น บางที สื่อจากตัวเฮาแน่ สื่อจากทางอื่นแน่นะ คันเฮารู้แล้วมันก็นะ ภาวนาได้แล้วมันก็บ่ยากนะ ถึงมันจะมีกิเลสอยู่ เฮาก็พอควบคุมได้ในระดับหนึ่งนะ บ่แม่นปล่อยไปตามกิเลสนะ เบิดสุอย่างสุแนว แม่นบ่ซั่นนะ แต่ก่อนมันกิเลสมันหนา มันบ่เห็น มันบ่เห็นความโง่ บ่เห็นกิเลสนะ มันก็ปล่อยไปตามกิเลสเต็มๆ นะ เครียดก็ โกรธก็โกรธเต็มๆ อะ ต่อต้านก็ต่อต้านเต็มๆ จัดการกูก็จะจัดการให้มันได้เต็มๆ นะ บ่พิจารณาดอกนะ บ่ตั้งสติ บ่มีในการพิจารณานะ บ่ใช้ปัญญา คือบ่อ่าน บ่คิดบ่อ่าน ว่าง่ายๆ รู้สึกจั่งใดก็แสดงออกไปจั่งซั้นโลดนะ นะ บ่คิดบ่อ่าน บ่พิจารณาเบิ่ง เฮ็ดไปตามความรู้สึกนะ นั่นคือขาดการปฏิบัตินะ ขาดการศึกษานะ คันเฮาปฏิบัติแล้วมันก็จะมีการคิดพิจารณา มันก็จะระมัดระวังสำรวมขึ้นเนี่ย สำรวมขึ้นแต่เก่า แต่ก่อนน่ะ แต่ก่อนมันบ่เป็นแบบ บ่สำรวมแบบนี้ แต่พอภาวนามันก็จะมีการสำรวมขึ้น มันจะรู้สึกได้ทุกขณะนะ ปัจจุบันเฮาเฮ็ด เฮานะ เฮาพูด เฮาคิด หรือเฮาก็ลงมือทำ เฮาจับ เฮาบาย เฮาอิหยังก็แล้วแต่น่ะ มันกระทบอิหยังอยู่ มันสิรู้ตัวนะ อันนี้ เฮ็ดอันนี้ควรระวัง เฮ็ดอันนี้เป็นแบบนั้นแบบนี้ อิหยังก็แล้วแต่ มันสิรู้นะ รู้ไปตามหน้าที่นะ รู้ไปตามเวลา เรียกว่ารู้จักกาลเทศะ รู้อิหยังหลายๆ อย่างนะ พร้อมๆ มันก็พิจารณาได้ เฮ็ดอันนี้สิเป็นประโยชน์จั่งใด มันก็แยกแยะได้นะ อันนี้เฮ็ดแล้วมันมีโทษ เพราะว่าอิหยังก็ คือมันเข้าใจนะ พอเฮามีปัญญาขึ้น มันก็เฮ็ดอิหยังได้ดีขึ้น ว่าง่ายๆ นะ คันมีปัญญา มันก็จะเปลี่ยนแปลงเฮาไป เฮ็ดให้เฮารู้สึกว่ามันดีขึ้นกว่าเก่าอะนะ ดีขึ้นกว่าเก่า เพราะว่านะ มันจะแตกต่างจากเก่านะ เฮาจะเห็นได้นะ เห็นได้ว่าการปฏิบัติธรรมมันมีประโยชน์นะ มีประโยชน์ มันเฮ็ดให้เฮาเปลี่ยนไปได้ จากพฤติกรรมอันใดที่มันหยาบๆ ที่มันแย่ๆ นะ เฮาก็เห็นนะ บางทีบางสิ่งบางอย่างเฮาก็แก้ได้ บางสิ่งบางอย่างก็ยังบ่ได้ ก็ยังพยายาม ยังต้องใช้ความพยายามนะ เฮ็ดต่อไป เนี่ย คันเฮาเข้าใจได้ มันก็นะ มันก็เป็นประโยชน์ไปเรื่อยๆ เฮาก็ค่อยๆ ปฏิบัติไป เพราะฉะนั้นว่าเฮาเข้าใจแล้ว มันสิปฏิบัติได้ทันทีทันใดเลยนะ โดยเหตุของไผของมันอยู่ บางคนมันอาจจะเข้าใจแล้ว ธรรมชาติของเพิ่นเป็นผู้ดีอยู่แล้วนะ กิเลสนะ บางอยู่แล้วนะ เพิ่นก็ง่ายนะ ต่อกัน เพิ่นละมาอยู่แล้วไง กิเลส เพิ่นฝึกละ แต่ว่าเพิ่นนะ เพิ่นควบคุมมาในหลายอย่างแล้ว ควบคุมความโกรธ ควบคุมความโลภมาอยู่แล้ว แต่มันเหลือแต่โมหะ คือความโง่ มันบ่เข้าใจนะ มันก็เลยกลายเป็นว่ายังหลงอยู่ว่ากู กูเฮ็ด กูเฮ็ด อิหยังแบบนี้นะ มันควบคุมนะ ควบคุมมาในระดับหนึ่งแล้วนะ พอมาถึงความเข้าใจ มันก็เลยเฮ็ดได้ง่าย แต่ถ้าเฮาบ่เคย เฮาบ่เคยควบคุมอิหยังเลย ปล่อยไปตามความรู้สึกมาตลอดนะ มันก็ยากนะ คนเฮานี่มักเฮ็ดอิหยังตามใจตัวเองมาตลอดนะ อยู่ดีๆ สิมาควบคุมให้มันเปลี่ยนแปลงมันนะ มันก็ยากนะ มันก็ยาก เหมือนคนเคยบ่นเคยด่าเนี่ยนะ กูเคยเป็นนิสัยอะ บ่นด่า ชอบตั้งข้อหา ชอบดูถูกคน ชอบไปนินทาชาวบ้าน อิหยังแบบนี้ เป็นนิสัย พอเป็นนิสัยแล้วมันก็แก้ได้ยากนะ ต้องมาค่อยเตือนตัวเองนะ ต้องระวังนะ ต้องสงบปาก สงบคำ ต้องหาอุบายในการที่จะเฮ็ดให้มันควบคุมปากเจ้าของได้ อย่างอุบายอุบกิบปิดวาจา อิหยังซี้ หลวงพ่อมันก็พยายามหาอุบายมาให้เฮ็ดนะครับ ปิดวาจาได้นะ ปิด เว้นจากการนะ กระทำนะ มันก็จะได้ฉลาดขึ้น อิหยังนี้ แล้วก็หาอุบายฝึกเจ้าของนะ ฝึกตัวเฮานี่นะ นะ มันก็ให้อุบายมานะ มันก็เป็นประโยชน์นะ ในการที่จะเอามาฝึกนะ คันเฮาบ่มีอุบายหยังเลย มันก็บ่ได้ฝึกหยังนะ บ่มีรูปแบบ บ่มีพจน์วัตร บ่มีกฎระเบียบอิหยังเลย ปล่อยไปตามความรู้สึก อยากเฮ็ดจั่งใดก็เฮ็ดไปนะ มันก็นะ เคยจั่งใด ชินจั่งใดก็แบบนั้นนะ มันก็เป็นไปตามความเคยชินนะ ทุกอย่างมันก็เลยต้องฝึกเอาไง นะ บ่ว่าอิหยังก็ตาม เรื่องทางโลก เรื่องทางธรรม มันต้องฝึกเอา นะ ต้องมาฝึก มาหัดเอา นะ เกิดมาตั้งแต่ลุกขึ้นย่างพู้นนะ นะ มันยังได้หัดเลย มันมีผู้ใดเกิดมาลุกขึ้นปึ้งปังย่างได้คือพุทธเจ้าอยู่ บ่มี เห็นบ่ พุทธเจ้าลุกขึ้นย่างได้เจ็ดก้าว ว่าซั่นเพิ่นว่า เบบี้พุทธะ นะ เบบี้พุทธะนี่ออกจากท้องมาย่างได้เลยนี่ อย่างน้อยเบบี้พุทธะ บางคนบอก เบบี้ก็เด็กน้อย แต่ก่อนอาตมาก็บ่รู้ดอก เขาเอิ้นเบบี้พุทธะ นะ ไปอินเดียไปเห็นยืนชี้มือแท่ๆ ขึ้นเทิงฟ้าพุ้น ยืนอยู่ชี้มือขึ้นเทิงฟ้าพุ้น นะ ถ้าอยากว่าอย่างนี้ นะ มายืนธรรมดาเด้ ยืนแล้วก็ต้องเอานิ้วชี้ขึ้นฟ้าพุ้นนะ นี่ว่าซั่น เบบี้พุทธะ มาถ่ายรูปเบบี้พุทธะ หยังเบบี้พุทธะ เบบี้มันเป็นภาษาอังกฤษไง เบบี้แปลว่าเด็ก เด็กน้อย เด็กน้อย พุทธะก็คือพระพุทธเจ้า พุทธเจ้าน้อย เด็กน้อยเป็นพระพุทธเจ้า พระพุทธเจ้าน้อย พุทธะ คือเจ้าชายสิทธัตถะอันนั้นแต่น้อยๆ นะ ยืนชี้มืออยู่ นี่เกิดมาย่างได้เลยนะ เจ็ดก้าว นะ ที่เหลือนั่นก็คงสิกลับมากินนมก่อนแหละ จั่งใหญ่ขึ้นจั่งย่าง นะ บางทีเอาไปฟังเนาะ อัศจรรย์ เห็นบ่ เด็กน้อยเกิดมาย่างได้เลย บางทีเรื่องของพุทธเจ้ามันมีเรื่องอัศจรรย์หลาย จนบางทีเฮามองว่าพุทธเจ้าเป็นคน เป็นผู้วิเศษไง เหมือนพระเจ้าอะนะ เป็นผู้ที่ดลบันดาลประทานพรอิหยังได้ แล้วยิ่งมีพระพุทธรูปศักดิ์สิทธิ์หลายๆ อะนะ คนก็เลยมองไปที่พระพุทธเจ้าเป็นผู้มี เรียกว่ามีฤทธิ์มีเดชนั่นบ่ พระพุทธเจ้าบ่คือคนธรรมดาเด้ หัวก็แหลมๆ ว่าซั่น นะ หูก็ยาวๆ มีอย่างที่มันแปลกกว่าคนธรรมดา ก็เรียกว่าเป็นผู้วิเศษ เป็นคนขลัง เป็นศักดิ์สิทธิ์นะ มุมมองของคน ของอาตมา แต่ก่อนอาตมาก็คิดแบบนั้นแหละนะ พุทธเจ้านี่บ่คือคนธรรมดา เป็นศักดิ์สิทธิ์ คันเฮาไปเฮ็ดอิหยังบ่ถูกใจเพิ่น เดี๋ยวเฮาสิถูกสิ่งศักดิ์สิทธิ์นี่มาเล่นงาน เจ้าบ่กราบบ่ไหว้นะ บ่เคารพบูชา แล้วระวังดีๆ มันนี่เป็นคือจั่งผีมาสิงเฮานี่นะ มันสิมาทำให้เฮาเป็นนี่ ป๊าด พระพุทธเจ้ามันสิมาเฮ็ดอิหยังปานนั้น สิมาเฮ็ดอิหยังจั่งซั้น คันเฮาบ่ศึกษาแล้วสิฮู้เลยว่าแม่นเฮาสิไปขี่คอเพิ่นอยู่ เพิ่นก็บ่มาตีมาฆ่าเฮาดอกนะ ในตัวพุทธเจ้าจริงๆ น่ะนะ ตัวพุทธะจริงๆ นะ เจ้าสิเหยียบสิย่ำ สิไปขี้ไปเยี่ยวไปอิหยังใส่เพิ่นก็บ่ได้เดือดร้อนอิหยังเลยนะ คันเจ้าบ่ฮู้จักสัมมาคารวะ เจ้าบ่ฮู้จักกาลเทศะ เจ้าไปเฮ็ด แต่ว่าพุทธเจ้าเพิ่นก็บ่ได้เอาโทษอิหยังไง เพิ่นบ่คิดสิมาเอาโทษเอาเรื่องนะ แม่นเพิ่นยังมีชีวิตอยู่นะ เพิ่นก็บ่เอาเรื่อง ขนาดเทวทัตเนี่ยนะ กะเอาก้อนหินกิ้งลงมาใส่หัว ใส่ทับเพิ่นตาย เพิ่นยังบ่เอาเรื่องเลย บ่แม่นพระพุทธเจ้าเพิ่นเอาเรื่องเด้ เพิ่นไปจับเทวทัตไปประหารชีวิตว่าซั่น บ่ได้เอาเรื่องนะ ไปกิ้งก้อนหินตกลงมา กิ้งลงมาแล้ว สะเก็ดก้อนหินกระเด็นมาใส่ เพิ่นว่าใส่ตีนน่ะ ใส่เท้าอะนะ ใส่พระบาท ห่อพระโลหิตนะ ห่อเลือด พระพุทธเจ้าสิไปศักดิ์สิทธิ์ได้จั่งใดนะ ก็ยังห่อเลือดอยู่ ฮะ เราพูดไปตามความเป็นจริงกันว่า คันศักดิ์สิทธิ์จริงสิบ่ห่อเลือดแล้ว เตะฮอดก้อนหินกระเด็นก็แตกกระจุยกระจายหมดแล้ว คือจั่งในหนังนะ คือในหนังเนี่ย เห็นบ่ ในหนังเนี่ยเขามีฤทธิ์บ่ หนังจีนนะ เคยเบิ่งหนังจีนอยู่บ่ ใส่พลังลมปราณติล่ะ ก็เหาะเบ้งขึ้นไปแล้วก็เหาะขึ้นไปแล้วก็เอาพลังดัชนีต้วนยี่อิหยังก็ว่าไปนะ สลายก้อนหิน ดีดก้อนหินขึ้นไปหาเทวทัต ให้มันถืกหัวเทวทัตแตกเลยตั๊ว คันมีฤทธิ์มีเดชแบบศักดิ์สิทธิ์อีหลีเนี่ย เพิ่นบ่ได้ศักดิ์สิทธิ์ไง เพิ่นก็เป็นคนคือกันกับเฮานี่นะ เป็นมนุษย์มีเนื้อมีหนัง มีขันธ์คือกันกับเฮา มีธาตุสี่ขันธ์ห้า เกิดแก่เจ็บตายคือกันนะ บ่แม่นผู้วิเศษนะ คันเฮาเข้าใจนี่ เฮาสิบ่พูดถึงพุทธเจ้าเรื่องของความวิเศษ เรื่องของขลังเลย ความขลังศักดิ์สิทธิ์วิเศษวิโสเสอิหยังแบบนี้นะ คันเฮาเข้าใจเรื่องอริยสัจสี่นะ แล้วเฮาสิไปหาพระพุทธรูป เฮาไปกราบพระพุทธรูปนี่ จะองค์ใดก็ตาม เฮาจะบ่นึกถึงคำว่าศักดิ์สิทธิ์นะ พระพุทธรูปนะ วัดนั่นศักดิ์สิทธิ์ วัดนี้ศักดิ์สิทธิ์ อย่าไปขอพรนะ ไปขอนั่นขอนี่ คือแต่สมัยแต่ก่อนอาตมามักไปขอพรนะ ขอพรวัดนั่นวัดนี่ แต่ตอนเป็นโยมนะ วัดใดพระพุทธรูปดังๆ ก็ไปนะ คำทานไปก็พากันไปกราบไปขอ บางทีก็ไปเซาเอาเหรียญมา เหรียญศักดิ์สิทธิ์ หลวงปู่หลวงตาครูบาอาจารย์ องค์นั่นองค์นี้ศักดิ์สิทธิ์ มันองค์นั่นขลัง องค์นี้ขลัง หลวงปู่นั่นหลวงตานี่ เพิ่นว่าเหาะได้บินได้ เหาะเหินเดินอากาศนะ ฮ้องหนหายตัว มีฤทธิ์มีเดชนะ เฮาไปอ่านนี่ โอ้ พระอรหันต์เนี่ยมีหลาย มีหลายแบบนะ แบบที่มีฤทธิ์ แบบแม่นบ่ เดาใจได้ หูทิพย์ตาทิพย์อิหยังแบบนี้ คือเป็นเรื่องของความศักดิ์สิทธิ์นะ นึกถึงเรื่องของความศักดิ์สิทธิ์ เห็นบ่ พระอรหันต์ต้องศักดิ์สิทธิ์เนี่ย ความเป็นจริงแล้วพระอรหันต์เนี่ย คำว่าอรหันต์บ่ได้เกี่ยวกับคำว่าศักดิ์สิทธิ์เลยนะ ไอ้ความศักดิ์สิทธิ์เนี่ยมันอาจจะเกิดจากอิทธิฤทธิ์บางอย่างนะ ที่มันเฮ็ดได้นะ อาจจะมีจริงและอาจจะบ่มีจริงก็ได้นะ ถึงจะมีจริงนะ ก็บ่เป็นเรื่องที่มันจำเป็น อาตมาบ่ให้ความสำคัญอะไรหรอกนะ เรื่องอิทธิฤทธิ์ปาฏิหาริย์ ความศักดิ์สิทธิ์นะ ถึงมันมีจริงนะ ก็บ่ค่อย คือบ่สนใจอะนะ แต่ก่อนน่ะสนใจอยู่นะ ตอนที่ยังบ่เข้าใจธรรมะน่ะสนใจอยู่เรื่องไอ้ฤทธิ์เดชอิหยังนี่นะ พอเฮามาศึกษาแล้วเฮาเลยบ่ให้ความสนใจ พวกมนต์ พวกอิหยังขลังๆ ทั้งหลายนะ ของขลัง ของดี ของวิเศษ อิโสสี มันนึกถึงว่าพุทธเจ้าก็ยังเลือดห่ออยู่นี่ ฮะ คือบ่เหาะหนีซั่นนะ คันมีความขลังอยู่ก็บ่เหาะหนี ปล่อยพระเทวทัตมากิ้งก้อนหินใส่ ปล่อยให้อันนั้นอันนี้ ให้มันเจ็บป่วยเป็นหยัง คือบ่ใส่สมาธิรักษา ไปหายามากินให้หยัง คือบ่ฝึกให้มันนะ ให้บ่ให้อายุมันอยู่ 100 ฮอด 120 ปี ส่ำนางวิสาขาพุ้นนะ ปล่อยให้เจ้าของมรณภาพ ไปปรินิพพานหยังไวแท้ แม่นบ่ เนี่ยมันเป็นเรื่องของขันธ์นี่ ขันธ์มันมีเหตุมีปัจจัยนะ บ่แม่นเรื่องอิหยังวิเศษ เฮาไปนึกถึงแต่เรื่องวิเศษ คนซุมื้อนี้นะ ศึกษาธรรมะ บางทีเดี๋ยวก็ฟังธรรมะบ่เข้าใจนะ บ่เรียนรู้เรื่องของขันธ์ห้านะ บ่ฮู้จัก พุทธเจ้าก็มีขันธ์ห้าคือกันนะเฮา คันรู้เรื่องขันธ์ห้านี่มันจะละความเรื่องศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์ได้นะ มันจะมองเห็นเลยว่า พระพุทธเจ้าเพิ่นดีกว่าเฮาตรงที่ว่าเพิ่นมีปัญญา แค่นั้นแหละนะ เพิ่นมีปัญญาหลาย เพิ่นพ้นจากกิเลสได้ เพิ่นบ่ยึดมั่นถือมั่นเนี่ย อันนี้คือข้อดีที่เพิ่นมี เพิ่นเห็นน่ะนะ เพิ่นดีตรงนี้แหละนะ ดีที่เพิ่นมาสอนสั่งสอนเนาะ เพิ่นมีปัญญา เพิ่นเห็นความจริงแล้วเพิ่นก็มาสั่งสอนเฮา เพิ่นเมตตาเฮานี่ นี่เพิ่นดีตรงนี้นะ เพิ่นดีมากนะ เพิ่นดีมาก เพิ่นมาอบรมสั่งสอนเฮาให้เฮาฉลาดตามเพิ่นเนี่ย เพิ่นมาสอนธรรมแล้วก็บ่บังคับให้ผู้ใดต้องเชื่อพร้อม พระพุทธเจ้าบ่บังคับให้ผู้ใดมาปฏิบัติ มาสอนนี่ สิ่งที่เพิ่นสอนหลายที่สุด เพิ่นว่าพหุลาอนุสาสนี อิหยังพวกนี้ เพิ่นสอนมากที่สุดเนี่ย ก็คือคำสอนที่เกี่ยวกับขันธ์น่ะ การดูขันธ์เนี่ยนะ ส่วนมากน่ะ เพิ่นจะสอนน่ะนะ มีอยู่ส่วนมากน่ะนะ เป็นนะ คำสอนที่เกี่ยวกับการละอุปาทานขันธ์นี่นะ มันสอนให้เห็นนะ เรื่องของขันธ์ห้านะ คันเฮาเห็น คันเฮาเข้าใจได้นี่ โอ้ย มันบ่ได้มีอิหยังหลาย กิเลสหนาๆ คือเฮา มันก็ปฏิบัติตามเพิ่นได้นะ ก็มาละขันธ์ไปนะ แต่ก่อนน่ะ คนบางคนน่ะ เข้าใจว่าปฏิบัติธรรมแล้วนะ เป็นพระอรหันต์เนี่ย มันสิคือต่อ โดยเฉพาะโยมแม่ โยมแม่อาตมานี่เข้าใจว่า ก็อยากปฏิบัติให้มันเป็นคือต่อนี่นะ ว่าซั่น มันบ่เป็นดอก จั่งใดมันก็บ่เป็นคือต่อ ต่อให้เป็นอรหันต์แล้วมันก็บ่เป็นคือต่อนะ พระอรหันต์เนี่ยมันหมดสิ้นกิเลสนะ บ่ได้หมด บ่ได้สิ้น บ่ได้หมดเรื่องของขันธ์น่ะ คือขันธ์มันยังเหลืออยู่ แต่ว่ากิเลสที่มันยึดมั่นในขันธ์เนี่ยนะ มันสิ้นไปแล้วนะ มันบ่ยึดมั่นในขันธ์ แต่ว่าขันธ์มันยังเหลืออยู่ มันสิไปเป็นคือต่อได้จั่งใดนะ ความหมายของคำว่าต่อ มันคือหมายถึงบ่คิด บ่หยัง บ่มีความรู้สึก บ่เจ็บ บ่เมื่อย บ่ปวด บ่ร้อน บ่หนาว บ่หิว บ่ปรุง บ่แต่ง บ่โลภ บ่โกรธ บ่หลง ไผสิเอาไฟไปเผาก็ซื่อๆ อยู่คือต่อนี่ ไผสิเหยียบ สิย่ำ สิเยี่ยว หด ไปขี้หด ไปเฮ็ดหยังก็แล้วแต่ ก็ต่อไง มันบ่มีหยังอะ แต่สิย่างเตะข่อยคือกัน ก็ต่อคือเก่าหั่นแหละนะ ซื่อๆ คือต่อ พระอรหันต์บ่ได้เป็นแบบนั้น ก็เบิ่งหลวงปู่หลวงตาครูบาอาจารย์นี่ล่ะนะ เพิ่นก็เจ็บก็ป่วยก็ตายนะ ก็มี คิดนึกเรื่องโน่นนี่นั่นเหมือนเก่านะ พระอรหันต์แค่ว่ามันบ่ยึดมั่นในขันธ์นี่มันมีอยู่นี่ คือขันธ์มันยังทำงานอยู่ปกติหมดนะ พระอรหันต์นี่ยังนะ ขันธ์ยังทำงานอยู่ปกติ เหมือนคนปกติ คนกิเลสหนาๆ คือจั่งอาตมานี่นะ บ่แตกต่างกัน ไอ้เรื่องของการทำงานของขันธ์น่ะนะ คิดนึกเหมือนกัน แต่ว่ามันสิ้นคิดเนี่ย ว่าเป็นอรหันต์นี่มันสิบ่มีความคิดอะ บางทีครูบาอาจารย์บอกสิ้นคิด บ่แม่น มันบ่แม่นสิ้นคิด คำว่าสิ้นคิดหมายถึงว่ามันบ่คิดหยังเลย